পাখি হইয়া মনুয়া পাখি ওরে কান্দে রইয়া রইয়া। কিতা, কিতা? ইটা কি জাত গান গাইরায়? মানে গান সুন্দর লাগে না তোমার? কিতা দরিয়া সরিয়া গান গাইরায়? এখন রোমান্সর একটা গান গাইতায়। ও আল্লাহ, তোমার যদি সুন্দর লাগে না, তো আমারে তুমি আগে সিগন্যাল দিতায় না নি? এই যে আমি যে গলার সুর ছাড়লাম, আমার গলাতে একটা বেদনা না? কত পরিশ্রম করিয়া গানটা গাইলাম, তুমি জানো নি? আমি তো কই তুমি গান হুনিয়া আরো খুশি হইতায়। কিলা খুশি হইতাম? তুমি দরিয়ার গান গাইরায়, লাগে তুমি দরিয়াত বাসি যিরায় গিয়া। তুমি এখন প্রেম করছো, বিয়া করছো, রোমান্স গান গাইতায়, প্রেমর গান গাইতায়। ওই, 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 তে তো প্রেমর গান গাওয়া লাগবে না। ওই। আচ্ছা, ওকে, নো প্রবলেম, আমি তো প্রেমর গান পাই। প্রেমর গান গাইয়া গিয়া যাইমু এখন আমরা। প্রেমে পড়েছে মন, প্রেমে পড়েছে, অচেনা এক মানুষ আমায় পাগল করেছে। এরে, প্লিজ, ইলাখান আইসো না। তুমি ইলাখান আসলে না নি, সূর্য এসালো মাইন্ড কইরা যাইবো গিয়া। আন্দাইর অইলে যাইমু কিলা? টর্চ লাইটও লগে নাই। এই, এই, তুমি ইলা কইলা কেনে? আমার আশি কিতা সুন্দর নায় নি? আরে হায়, সুন্দর তো, তোমার আশি তো সুন্দর, বিউটিফুল, স্মার্ট, প্রশংসনীয় তোমার আশি। আমার গেছে কিতা লাগে জানো নি? আমার গেছে লাগে তুমি আমার গান হুনিয়া, না নি? খুশির সাগরো পড়িয়া হাবুডুবু খাইরায়, হাবুডুবু খাইরায়। অয়, অয়, ইখান ঠিক কইছো তুমি। আমার আসলে যে ভালা লাগে। আচ্ছা, হুনো, তুমি যখন প্রেমর গান গাইলায়, সাগরর গান গাইলায়, আমরা তখন বিয়া করিয়া বাড়িত যাইরাম। বিয়ার গান একটা গাইতা পারবায় না নি? পারতাম না কেনে? লেম্বু তলে আমার সিপাই দুলাল সাজন গো, লেম্বু তুলিও না। লেম্বু তলে আমার সিপাই দুলাল সাজন গো, লেম্বু তুলিও না। তুমি গান গাও। আশেপাশে মানুষে দেখবো না। ওই, ইখান ঠিক কইছো। এ রে, তুমি তো নয়া দামান্দ, তুমি গান গাও কেনে? ওই, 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 ওই। না, না, ঠিক আছে। মুরগার ঘরে হামাইমু, সকল মুরগাই আমি বাছিমু। লইয়া ফুটো মিয়া যাইতা শ্বশুর বাড়ি, যাইতা শ্বশুর বাড়ি। ও কিতা গান গাইলায় তুমি? অত তুমি ভুল করিলিছো। কিতাতে ভুল করলাম, কইতায় না নি বা সোনা? শ্বশুর বাড়ি যাইরাম আমি, তুমি ই গান গাইলায় কেনে? আয় রে হায়, হেবে মাত্র নয়া বিয়া করলাম। হউর বাড়ি যাইবার আগে যদি তুমি জামাইর ভুল ধরা আরম্ভ করো, তে তো ইটা ইম্পসিবল, ইম্পসিবল, ইটা তো আমি মেনে নিতে পারছি না। বুঝছি তো, তো তুমি ইটা গান গাও কেনে তে? প্লিজ, প্লিজ, কিন্তু আমি কিন্তু ইটা ভালা পাই না। বুঝছো নি? আমার লগে যে অউ যে তর্ক করো, আমার ভুল ধরো, আমার কিন্তু মিজাজ গরম অয়। আর কইতাম নায় গো সোনা। এই, তে ঠিক আছে। অলাখান যদি কমেন্ট, অলা যদি আমার কমেন্ট মাইনা চলতে পারো, তে ঠিক আছে। ও বেটা, তুই ছোট মিয়া নায় নি? ছোট মিয়া নায় চাচাজি, ছোট মিয়া এখন বড় হয়ে গেছে। বুঝে ফেলেছেন অবশ্যই। ছোট মিয়া এখন অনেক বড় যোগ্য হয়ে গেছে, বুঝেছেন? ওয়ালাইকুম আসসালাম। সালাম একটু পরে করো, আমি তো পরিচয় করিয়ে দেইনি এখনো। ও বেটা। চাচা, আপনে জেনে আগে আমরার বাড়িত আইতা। ওই, ওই। আইয়া আমার ভাইরে সাল্লা মাল্লা দিয়া পামপট্টি দিয়া বুগাস মারতা, বুগাস মাইরা টেকা দিতা। 200, 250, 500। আমার লাগি কইন্যা দেখার লাগি। ওই, ওই। মনো আছে নি? মনো আছে। ইতা গুড়িত মারিয়া আইছি একবারে। গুড়িত মারিয়া আইছো? আর লাগতো নায়, আপনার কইন্যা দেখা লাগতো নায়। ও বেটা, ভাতিজা। চাচারে এখান খুলাসা কথা কই। ও তোর লগে কে? আপনার বৌমা। বৌমা? ওই আমার ওয়াইফ, ওয়াইফ। আমার ওয়াইফ। ওই, আমরা কাজী অফিসো আক করেছি, কাজী অফিসো। আচ্ছা নি। ওই। ও বেটা। তানরে তো দেখতে লাগের বয়স 40-45 অইবো। চাচা, ধারণা ভুল, ধারণা ভুল। এর লাগি তুই একটা বিয়া লামাইতে পারো না তুমি। তুমার চউখ ঠিক নাই রে বাবা। 40-45 না, কম কইলিছো। তান একুরেট অইলো 50 বছর 3 মাস। 50 বছর 3 মাস তান বয়স। এই বেটা, ও তুই কিতা করলে? ইয়াল্লা, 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 ডাকাতি করলি তোর পুত। এই, ও তুই বুড়া বেটি বিয়া করলে কিলা? আর ওই যে বুড়া বেটি বিয়া করছস, মানষে তো তোরে কইবো ওটা বুড়া বেটির হাই। কিতা কইলে চাচা? বুড়া বেটির হাই না নি? চাচায় মনে কয় ভুল কইলিছো। শিওর, শিওর ভুল কইলিছো চাচায়। তুমি নু কইলে মানষে কইবো বুড়া বেটির জামাই। তে চাচায় দেখি কইন বুড়া বেটির high. Wrong, wrong question, wrong question চাচা। এই রে, ও যে তুই কিলকিলাইয়া আসলে, তোর কিতা হায়া শরম নাই? চাচা, please, please don't মাইন্ড। আইজকু তো আসবার দিন, আইজকু বিয়া করি আইছি। আইজ আনন্দ ফুর্তি তামশা। বাবা, বন্ধ কর তোর খেজানি মুরা। আচ্ছা, আচ্ছা। আমি কিতা কই অখান? বাস, ও যে তুই বিয়া করি লই আইছস। ওই যে বিয়া করি লই তোর ভাই আর বইন এরা জানে নি? না চাচা, কেউ জানে না, খালি আমি আর তাই। আমি আর আমার ওয়াইফর ডিসিশন, আমরা দুইজনর ডিসিশন ফাইনাল অইছে মোবাইলর মাধ্যমে। ও ফাইনাল অইয়া বাদে আমরা কবুল করেছি। খুব ভালা করছো, যে সোনা কাম করছো রে পুত, বুঝছো নি? আস্তে আস্তে করে দুনিয়া মাথাত ললি রে। গিয়া দেখো আগে ঠিক মতো বাড়িত নি গিয়া উঠতে পারে। ভাই, এনি বাড়িত জাগা দে। আচ্ছা, আচ্ছা, ইটা অসুবিধা নাই, ইটা আমি ইয়ে করমু, ম্যানেজ করমু নে। বাড়ি আমি ম্যানেজ করমু নে, যেলা করি। আচ্ছা, যাও। Manage, manage. যাও, ম্যানেজ করো কি, নাহলে বাড়িত গিয়া দেখো গিয়া উঠতে পারে। Tata, bye bye. যাও, যাও। আইজ ময়নার গায়ে হলুদ, কাইল ময়নার বিয়া। দেখরা দেখালো, কি জাত ফুর্তি ফুয়া, হ্যাঁ? হে বিয়া করিয়া কি জাত কলর গান বাজাইয়া যার। আর তার বইনে আমারে কইছে, তার লাগি কইনা দেখতাম। না, ইলা অইতো না। বিষয়টা গিয়া তার বইনর লগে গিয়া মাতা লাগবো। আমারে ইখানে কষ্টটা করায়। আমি আরো কানো গিয়া বিয়া ফাইনাল করি আইছি গিয়া। অখন তারার লগে গিয়া মাততাম। অখন যে আমার ই কষ্টটা করাইলো, বুঝলাম না কুনটা না। না, আমি অখন হেরারে গিয়া কুন জবাব দিমু বা শুনো, অখন কুনটা বুঝলাম না। কই গেলা? কুন সময় ধরি ডাকরাম আওতে? আইবার অইলে আও, নাইলে না করো। নাইলে না করো, আইতে না। হে আমার ছোট ভাই, এটা অন্যায় করছে মনে করো, বড় ভাই হিসাবে কুদানি দিছি, রাগ করছি, বা দুইটা মারি দিছি বালা। 2 দিন ধরি আর না। হে যাওয়ার আগে তুমি ভূমিকা কিতা পালন করলায়? ভাবি লাগে মার সমান। তুমি কিতা পালনটা করলায় গেল গিয়ে? তানর খোঁজ লইছি তো আমি। তাইন উঠিয়া কইছইন জরুরি কাজে ব্যস্ত আছইন। জরুরি কাজে? অবশ্য শেষ। হে কইলো জরুরি কাজে ব্যস্ত আছে, আরো শেষ। কুনানো আছে, কিতা না, কুনানো খার, কুনানো ঘুমার, ইখান খবর লইছলায় নি তুমি? ইখান তো জিকার করবার সময় দিছইন না, খালি অউ কথা কইয়া ফোন কাটি দিছইন। ফোন কাটি দিছে? তো ফোন কাটি দিছে, তুমি আবার দ্বিতীয়বার ফোন দিছলায় নি? তাইন উঠিয়া কইছইন অতিরিক্ত ফোন দিয়া তানরে ডিস্টার্ব করতাম না। এই, ডিস্টার্ব করতাম না। অখান কইছে শেষ, আদায় অই গেছে। তুমার দায়িত্ব পালন করিছো তো, তুমার দায়িত্ব তো পালন করিছো। বিল আইছে কারেন্টর বিল, অখন বিল আমি দিতাম নি গিয়া? বিল আমি দিতাম নি গিয়া, কারেন্টর বিল? অখন আমার উপরে রাগ কেনে দেখাইরা কইন চাইন? 2 দিন ধরি ভাই এগু বাড়িত আর না, তান উপরে রাগ দেখাইতাম না। তান উপরে রাগ দেখাইতাম, তে কার উপরে দেখাইতাম রাগ? কি দেখো, বাবা রে বাবা। অউ যে আমার উপরে রাগ দেখাইরায়, আর যে কইরায় কারেন্ট বিলর কথা, কারেন্ট বিল তুমি দিতায় না তে কে দিতো? আমি দিতাম নি গিয়া? অয়, কারেন্ট বিল তো তুমিও দিবায়। অউ যে হে কইলো, ফোনে কইলো, জরুরি কাজে ব্যস্ত আছে, তুমি অউ জন্য তার কথা মানিয়া বইতালায়, অউ বিলটা কে দিতো আছিল? হে তাইলে তো তারে দেওয়াইলা মনে। অন হে না, তার বর্তমানে তুমি দিবায়। আনে তাইলে ভাদর মাসো আরো টেকা বেশি দেওয়া লাগবো। আমার টেকায় অললি করেন না কো। অউ কইলাম। আমি বাড়ির বউ, এখন কি আমি বিল দিতাম না? তো কিতা করতাম তে? তে কিতা করতাম? হে কিতা? সারা জীবন খালি লাউডা লাউ চক্কর দিলো আর খাইলো, গুললো, কিচ্ছু মাতলাম না। কামর কথা কইলে মোটামুটি কাম করে বা করে না। সপ্তাহ পরে, সপ্তাহ পরে বাইতো। অউ যে বারইয়া গেল, কুনানো আছে, কুনানো খার, কুনানো ঘুমার, লাউটা, লাউটা। আদর দিয়া দিয়া বাদর বানাইছো, অখন চিল্লাও কিতার লাগি? চুপ, কম মাতো। তুমি কম মাতো। মাতরাম না করি। অইছে, আর চিল্লাইও না। তাইন তো আমারে ফোনে কইলা, তাইন আইবা। যত তাড়াতাড়ি সম্ভব তাইন আইবা। আর আইয়া বুঝি আমরারে একটা সারপ্রাইজ দিবা। সারপ্রাইজ? ও। মনে হয় তান বিদেশর ভিসা অই গেছে আর কি। ইটা আবার সারপ্রাইজর কিতা? হ্যাঁ? বুঝা যার আর কি তাইন মনে হয় ইউরোপ কান্ট্রিত কুনানো যাইরা, মিডল ইস্ট যাইরা। অকটা অইবো, আর কিচ্ছু নায়। না, না, আমার ইতা মনে অয় না। আমার মনে অয় ছোট ভাই যে ফুরির লগে সম্পর্ক করছিল, আমরা তো সম্পর্ক মানিয়া নিছলাম না। জীবনেও নিতাম নায়। হউ, তানরে বোধহয় বিয়া করি লইয়া আইবা, আইয়া আমরারে সারপ্রাইজ দিবা। তুমার ইখান মনে অইলো কেনে? মনে অইলো। তুমার ইখান কুন কারণে মনে অইলো? যে ভাই আমার চউখে চউখে চাইয়া মাততো পারে না, হউগি অত বড় ঘটনা ঘটাই দিবো, বিয়া করিয়া লইয়া আইবো। আর আমি তার সাদরে গ্রহণ করমু, মিষ্টি মুখও দিমু তারা জামাই বউ। ওরে বাপ রে বাপ, এক আইডিয়া গো তুমার গো, এক আইডিয়া তুমার। যদি ইলাখান কুনু ঘটনা ঘটাইলাইন, তে ভাইরে কিতা ফালাইতে পারবায়? লুলা ভাঙ্গিলিমু, টেঙ্গর লুলা ভাঙ্গিলিমু। অউ ঘটনা তাইন ঘটাইলিবা, তেরার ভাই। বড় সাহস। সম্পর্ক করছইন। অউ বিদেশর ভিসা অইছে তান। এর লাগিও তাইন ইয়ে কররা। সারপ্রাইজ মারাইরা। জানি না গো সোনা। আমার যেটা মনো অইছে আমি তুমার আজিল কিলা মন কেনে গো সোনা? আসাং ফাত জিনিস কেনে, আকাশ তফাত বেশ কম। ইতা জিনিস তুমার মনো অয় কিতা লাগি? আর কিছু মনো অইতো পারে না? আর নাইলে কুনু একটা চাকরি কুকরি একটা ধরিলিছে কুনু মুদির দোকানো। আমারে সারপ্রাইজ দিবা। ভাই, চাকরি পাইলিছি বা। অখন আর বেকার কইতা পারতায় নায়। অলাউ কিছু কইবা তাইন। ইলা অইলে তো বালা। কিন্তু আমি যেলা কইছি, ইলা যদি অয় তো? হ্যাঁ? তুমি যেলা কইছো, ইলা যদি না অয়? দেখো চাইন, আমার লাঠিটা যে ঘুরে ধরছে। দেখো চাইন। কেনে? তুমি যেলা কইরা, ইলা যদি অই যায়, তে তো লাঠি দি উরুস আরম্ভ করমু। এক বাড়ির লগে লাঠি ভাঙ্গি যিবো নি, নাইলে লাঠি বদলাই আরোটা আনমু। ঘুরে ধরছে নি, দেখো, লাঠি দেখো। ইটা কোন ধরনের মাত মাতইন হুন চাই? ইটা একটা মাত মাতলা নি? ছোট ভাইয়ে যদি বিয়া করি আনিলাইন তে আমরা ফালাইতাম পারমু নি? কত বড় শাইটা তাই অইছে, চিন্তা করো, চউখে চউখে চাইয়া মাতে। হে? তুমি তুলিলিও করো, তুমি তুলিলিও, দায়িত্ববান অই যাও তুমি অখন। দায়িত্ব যে সময় পালন করতে, এই সময় পারো না। আল্লার মাঠে লইয়া বই থাকো। এ, কিগুর করবে? এই নমরুদ, নমরুদ, তুই বইয়া মাতরে মোবাইলো, তো আমার যে উড়ি যার খাইলা তোর খালার ও চাচা নি বা? তুমি চাচা, বুঝছি, বুঝছি। ভুল অই গেছে চাচা। আমি বুঝছি ও রফিকর ফুয়া যে এগু, ও দুনো তোলা মনো করছি রে বা। কিতা অইছে? না, চাচা কান্দাত। আমি মনো করছি, তুমি লাঠি, তুমি লাঠি ধরো। তান কত বড় আউয়াছ? ফুড়ি রইছে না 18 বছর। তাইন বুলে হগুরে বিয়া করিলিতা। 2 টেকা রুজি করা শিখছইন না। আর কি দেখো, বিয়ার লাগি পাগল। বেকার ফুয়াইন্তর অউ একটা জিনিস করতো পারে। বেকারত্ব থাকা অবস্থায় প্রেম লাগাই দিল এখান, বিয়ার তারিখ ঠিক করি দিল। আর হাবডুবু, হাবুডুবু, একজন আরজনর প্রেমো খাইবা। আর ফুড়িন্তরে কিতা কইতায়? বাপরে বাপ, বেকার কিগু রুজি করের নি না করের না। দেখিলিল, hello, hi, hello, বাপরে, একজনর কণ্ঠ আরজনে হুনিয়া মজনু অই গেলা। মজনু অই গেলা, মজি গেলা দুইজন। অবস্থাটা দেখো নি। কাম করিয়া জাগার জিনিস জাগাত না রাখিয়া যেনো মন চায় অনো তারা কংক্রিট টংক্রিট ফালাইয়া থুইয়া যাইবো। ইটা কিতা গো, হি? ইটা কাম করার লাগি আমি আরো মানুষ রাখতাম নি? তারার কাম তারা শেষ করিয়া যাইতো না। তুমি ইনো কিতা করো এগু? তুমি দেখি বাড়িত? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ইটা কি জাত প্রশ্ন করলা? আমি দেখি বাড়িত, আমি বাড়িত থাকতাম না তো কই থাকতাম? না, কইরাম, তুমি কইনা দেখাত গেলায় না নি? কইনা দেখাত যাইতাম, কার কইনা বা? ও আল্লাহ, তুমি দেখি কুনটাও জানো না গো। ও বুড়া বেটির জামাই। দেখউক্কা, আমি আপনার চাচা ডাকি, আপনে ইতা কি জাত ভাষায় মাতরা? বুড়া বেটির জামাই মানে কিতা? বুঝছো না নি কুনটা? ওগো, তুমি যে কইছলায় তুমার ছোট ভাইর লাগি কইনা দেখতাম, তুমার ছোট ভাই এনে একলা একলা হে কাম বাড়াইলিছে গো। ছোট ভাই একলা একলা কাম বাড়াইলিছইন? কিতা কাম বাড়াইছইন? ওগো, তুমারে আমি দেখরাম বুঝাইয়া না কইলে তুমি বুঝতায় না। জি, বুঝাইয়া কউক্কা, আমি তো আপনার কুনু মাতও বুঝিয়ার না। ওই যে তুমার ছোট ভাই, ছোট ভাইয়ে তুমার, বুঝছো নি, বুড়া বেটি এগু বিয়া করি লইয়া বাড়িত আইছে। আপনে ইতা কিতা মাতরা, হি? আমার ছোট ভাইয়ে বুড়া বেটি বিয়া করবো, ইতা কিতা মাতরা আপনে? আমার কথা মনো কয় বুঝরা না। তুমি একবার তুমার বাপর বাড়ি যাও, গিয়া দেখো, আমি হাছা কইরাম না মিছা কইরাম। আস্তা গাঁওর মাইনষে দেখরা কইনা বেটি আইয়া। না, না, চাচা, আপনে ইতা কিতা মাতইন, হি? আমার ছোট ভাই আমারে ছাড়া তাইন বিয়াও করতা না। তাইন আমারে উল্টা কইলা আমি কইনা দেখতাম। অউ তো আমি আপনারে জানাইলাম। আর তাইন আমারে ছাড়া বুড়া বেটি বিয়া করিলিবো, ইতা কিতা মাতরা? ও বেটি, আমার কথা বিশ্বাস কররায় না তুমি, নায় নি? আমার নিজর চউখে আমি দেখিয়া আইছি, বুড়া বেটি বিয়া করিয়া লইয়া বাড়িত যায়। ইয়া আল্লাহ, চাচা, আপনে অউ কিতা কইলা, হি? আমার ভাই বিয়া করিয়া ঘরো বউ লইয়া আইছইন, আমি কুনটাও জানি না, হি? আমি আর আমার জামাইরে ফোন দিয়া কইছি, এরে তুমি রেডি থাকিও, কইনা রেডি অইলে আমি তুমারে কইমু তুমি দেশো আইবায়। তাইন তো কইছইন আইবা, আর অউ অখান করতা আছলা নি তাইন, হি? ওই, ওই, ইখান তো তাইন করিলিছইন, তো তানর কাম তাইন করিলিছইন, আমি করতামটা কিতা? ওই যে আমি যে আরোখান বিয়ার মাত মাতলাম, হিখান আমি হেরারে কুন জুয়াব গিয়া দিতাম? কুন জুয়াব দিতায় ইখান আমি বাদে কইমুনে রে বা, ইতা মাত অখন মাতিও না। আর তুমার কথাও আমার বিশ্বাস অর না, তে কিতা মাতরায় আমি কুনতা বুঝিয়া পাইয়ার না। আমার কথা বিশ্বাস অয় না যদি গো মাইনানি, তে তুমি তুমার বাপর বাড়ি যাও, গিয়া দেখো গি যাও, আমি হাছা মাতরাম না মিছা মাতরাম। বাড়িত তো যাওয়া লাগবো, অইলে আমি একটা জিনিস বুঝিয়া পাইয়ার না, হি? তেরা ভাই অত গরম, ছোট ভাইয়ে বাঘর লাখান ডরাইন তেরা ভাইরে, আর ই সাহস তাইন করবা কিলা? তেরা ভাই মানিলিছইন নি? ইখান আমি জানি না। হে যে বিয়া করিয়া লইয়ার, আমি রাস্তাত পাইছি, বউ লইয়া বাড়িত আর। ইয়া, অনো একটু আগে কইলা, আস্তা গাঁওর মানুষ গিয়া বুড়া বেটিরে দেখের, আমার ছোট ভাইর বউরে, অখন দেখি আবার রাস্তাত দেখছো। বাড়িত নাই গো, পথে পথে যে লইয়ার না, গাঁওর মানুষ মানে এগু এগু অইয়া বারো, আর কইনা বেটি ওলা দেখের, এগু অইয়া বারো, আর কইনা বেটি ওলা দেখের, অখান কইছি, বাড়িত গেলে তো আরো মাইনষে দেখবা। ইয়া আল্লাহ। আমি তুমার কুনু মাতর আগাগড়ি কুন্তাও বুঝিয়ার না। আচ্ছা, তুমি যাও, আমি আমার যাইতে অইবো আমার বাপর বাড়ি, দেখি সাইড দেও। আচ্ছা, তো যাও, যাও। মাথার কাম করে, এটা কিতা করে? আমিও কিন্তু তোমার লগে বাড়ি দিকে বাড়ি যাইতাম। ভাবি। ও ভাবি। ভাবি। তুমি আইছো নি? তোমার লাগি আমার চিন্তা তো। সালাম, সালাম, সালাম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ছোট ভাই, ই কে? ই আমার কুন্তা নায়। তোমার ছোট ভাইর বউ। ছোট ভাইর বউ? ই তো দেখা যায় বুড়া বেটি। হায় রে, তোমারে কইছলাম না নি, সারপ্রাইজ দিমু। কত সারপ্রাইজ। বুড়া বেটি তোমার বউ অইলো কেমনে? আল্লাহ, আমি তো বিয়া করছি, তাইন আমার ওয়াইফ। ইয়াল্লা, ইয়াল্লা, ছোট ভাই, ই কিতা কও, হে? তুমি কিতা বিয়া করবার লাগি আর বেটিন তুকাইয়া পাইছলায় না নি, হে? শেষমেশ বুড়া বেটিরে বিয়া করি লই আইছো। ই দেখো, তাইন দেখতে উনতে খারাপ কুমেদে। কুমেদে খারাপ তুমি আমারে দেখাও চাইবা। খালি বয়স থুড়া বেশি। আর নায় তো সব দিকে ঠিক আছে। ও যেন ইয়ো, কাটরিনা, কাটরিনার গঠন মারে না নি। ধুরো তোমার কাটরিনা। ও, আমার কিতা মনে অয় জানো নি? কি? তুমি ভুলে ভুলে না নি, কইন্যারে আনাত গিয়া না নি, কইন্যার মারে লই আইছো। প্লিজ, প্লিজ ভাবি, ইলা কইও না। ছোট মিয়া কুনুদিন ভুল করইন না। আমি ইলা ভুল কুনুদিন করছি না। তান কুনু তো ফুরিও নাই। তান কুনু মেয়ে নাই তো, মেয়ে সন্তান নাই। তাইন একলাউ। তুমি ইখানো বইয়া হাসরায়, হে? তুমি বুঝরায়, তোমার ভাইয়ে যদি ই অবস্থা দেখইন, আর যদি দেখইন তুমি আর দুনিয়াত বেটিন পাইছো না, বুড়া বেটিরে বিয়া করি লই আইছো, তুমি বুঝরায় নি তোমার কিতা অবস্থা অইবো? আচ্ছা, ভাইসাব কুনবালা আইবা? ভাইসাব বাড়িত কুনবালা আইবা? আইবার আগে পার্লার আরো একটু আজাই লিমু, পার্লার আজাই লিমু। কিতা? Parlour, parlour. পার্লারও? তোমার ভাই বাড়িত আছইন। ভাইসাব ভাই। এরে কই গেলায়? দেখি যাও, তোমার ভাইয়ে নানি সারপ্রাইজ লইয়া আইছইন আমরার লাগি। কই গেলায়? আশা করো, আশা করো। আমি কিতা তোমার লগে ঢং করাম? হে? ঢং করাম নি তোমার লগে? কিতা? তোমার ভাই সারপ্রাইজ আনছে। সালাম করো, সালাম করো, সালাম করো। প্লিজ, প্লিজ সালাম করো। আমার বড় ভাইসাব। ইয়াল্লা ভাইসাব। আসসালামু আলাইকুম। ভাইসাব, ভাইসাব, লাইয়া। না, মতে আর পাও বান্ধিবা। বুড়া বেটি, হে? সারপ্রাইজ। তোমার ভাইর বউ, ছোট ভাইর বউ। এ ছোট মিয়া, ই সারপ্রাইজ তো জীবনে ভাবছিলাম না রে, ইলা সারপ্রাইজ তুই দিবে। হ্যাঁ? চল, বুড়া বেটি। ও ছোট মিয়া। ভাইসাব। ও করলেটা কিতা রে? কিতা কথা ভাইসাব? তুমরা আমারে, আমি উপযুক্ত অইছি। তুমরা আমারে বিয়া শাদি করাইতায়, তুমরা তো একটা টান টেস্টা থাকতো। তুমরা তো কুনু টান টেস্টা নাই, তুমরা আমারে এক্সকিউজ দেখাও। আইজ কাইল করাইমুনে করাইছি, দেখরাম, দেখিলিমু, দেখিলিছি, সুন্দর, বান্দর, কালা, লাল, নীল, কথা দেখাও। না, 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 আত পাও দেখাও, উড়া দেখাই দেখাই আমারে বমনতি বার করে। এর লাগি অইছে আমি আমার আজকে ডিসিশন ফাইনাল করে নিয়ে এসেছি, সারা প্রাইজ লই আই। ইতার লাগি তুমি বুড়া বেটিরে বিয়া করতায়? বুড়া কই? বুড়া কই? বুড়া কিলা? এই! বুড়া রাতে জোয়ান নি। ডরাইও না, ডরাইও না। মোল্লা বেশি ডাট নায়। ইতা কুদায় ভূত বাগাইতা চাইরা, বুঝছো? কুদাইয়া ভূত বাগাইতা চাইরা, বুঝছো রে? শায়লা, এ কিতা কয়? তোমার ভাইয়ে কিতা কইতা আবার? তোমার ভাই আর আগের লাখান রইছইন না। বুড়া বেটিরে বিয়া করি একবারে তাইন অদাই লইছইন। সাহস বাড়ি গেছে। বুড়া বেটিরে বিয়া করিয়া যখন অত সাহস বাড়ছে, না জানু কম বয়সী বেটিরে বিয়া করলে কিতা করলো রে? ইয়ে করো। আনো গল্লা আনো। গল্লা দি। গল্লা? ভাইসাব, গল্লা ভাইসাব রে, তো গল্লা ইটা গুলি গুনে খাই দিছিল। ইটা হচ্ছে বাক্কা আমার কুদাইতে, বাদে গল্লা ইটা মুন্তা লইয়া জ্বালাই দিছে। তুমি ডরাইও না, প্লিজ, তুমি ডরাইও না। একটু আমার উপরে কনফিডেন্ট রাখো, বুঝছো নি? আমি তো এখন আছি, তোমার উপরে ফুলর টুকা পড়ার আগে আমি আত্মহত্যা অইমু কেন, বুঝছো নি? আমি শহীদ, শহীদ অইমু। ভাইসাব, ভাইসাব, প্লিজ। গল্লার পরিবর্তে না, ভাবি দেখো, ঘরো তো মিষ্টি নাই, একটু চিনি আটা পিলেট আইনা বরণ করতা। আমরা কিন্তু খুব টায়ার্ড। এ, বোতল রাখা আছে সানসেটের উপরে, এগু আন, ধানর বিষর বোতল আন। খাবা, চামচ দি খাবা, দুগুরে দুই চামচ খাবা। বাবা। কাম নাই। ভাবি, মধু আছে, বোতল রাখা, মধু, ছোট বোতল। প্লিজ, মধু। প্লিজ, ভাই। বিশ্রামা। বিশ্রামা। মধু। ভাইসাব। ফেলাইন ঠিক মারি। ফেলাইন ঠিক মারি উড়াই ফেলে। Please, please. এই, আমার মান সম্মান কেনে রাখছো? বুড়া বেটি বিয়া করছো, মানষে কিতা কইবো? মানষে কিতা কইবো? কইবো বুড়া বেটির জামাই। বুড়া বেটির জামাই। ও বুড়া বেটির জামাই। ও বুড়া বেটির জামাই। ছোট ভাই, তুমি দেখো, তোমার লগে একটুকু মানাইছেও না। ও বুড়া বেটির জামাই। ভাইসাব, ভাইসাব, আচ্ছা, এগুলো লোক ফোন মাতবায় নি বাদে, বাদে মাতবায় নি বেটার লগে। হ্যালো। ও ভাই আছে, আমরা ফ্যামিলি। ও ইমন ভাই। ইমন ভাই, সর্বনাশ করে দিছে আমার ভাইয়ে। বুড়া বেটি বিয়া করে লইছে রে ভাই, বুড়া বেটি বিয়া করে লইছে। প্লিজ, ভাইসাব, ভাইসাব, প্লিজ, প্লিজ। ছোট বিয়া, বুড়া বেটি বিয়া করে লইছে রে ইমন। প্লিজ। বন্ধু, তুমি ভাইসাব। আমি এই ইয়ার্কি মারলাম না, তুমি আসো, ইয়ার্কি মারলাম না রে ইমন। Please, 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 ভাইসাব, প্লিজ, প্লিজ। এরে, কিতা প্লিজ, প্লিজ কররায়? তারা কইরা বিষ খাওয়াইয়া আমরারে মারিলিবা। হায় রে হায়, তোমারে লইয়া আমি আর বড় বিপদর মাঝে পড়ছি। প্রেম, পিরিতি, ভালোবাসা কইয়া বিয়া শাদি করিয়া পয়লা আইলা বউ লইয়া আইয়া বাড়িত উঠি। ইটা ঘূর্ণিঝড় আয়, বুঝছো? ঘূর্ণিঝড় যে বুলবুল, আমপান, এই যে এখন নাম হইতো না। ঘূর্ণিঝড়ে যদি আমরারে উড়াইয়া লইয়া যায় কি? নিত নায়, আমি তো আছি, তুমি আমারে শক্ত করি ধরিও। ধরতাম নি। বুঝছো? ওই নিত নায়, আল্লাহ ভরসা। এই, এখানে প্রেমের মাত মাতিস না। প্রেমের মাত মাতি আমারে গলাইতে পারতে নায়, বুঝছত? আমার মান সম্মান ইজ্জত মারবার আগে তুই যেবায় আইছস, তোবায় লইয়া যা। চুপে যাবে। তোর চাচি না, খালা না, মামি, তানরে আগে লইয়া যা। যা। লইয়া তো বউ বলে ফোনে না, যা। যা, যা, যা। গাও হাত গরম করিস না, কইলাম, যা গি। আচ্ছা, তুমি চিল্লাইও না তো, একটু রাগ করো। এক কিল মারি নানি, তোমারে সেপ্টা মারি ফেলাই দেবো। যা, এমনি কালকে বাদ স্বপ্ন দেখছিলাম, বিয়া শাদি দেখছি। ও বিয়া নি আল্লাহ দেখাইলা সকালে। কই কইলাম না যাইতে? ভাইসাব, আমি ইলা কিলাখান বাড়িত বাড়িয়া যাই, গিয়া খোঁজাই, হ্যাঁ? ই বাড়িত কিতা আমার কুনু অধিকার নাই? আমি আমার বউ লইয়া আইছি, তুমি যেলা তোমার বউ লইয়া ই বাড়িত থাকরায়, আমিও আমার বউ লইয়া বাড়িত থাকমু। এই, বাইরে বাইরে যাগে কইলাম। বাইরে বাইরে যাগে কইলাম। কুনানো যাইতাম? ও দেখো, মাথা দি তুইলো নি। আমার বাড়ি, আমার ঘর, তুই আমি যাইতাম। কিতা কইন ভাবি? আচ্ছা, নি। ভাইসাব। লাঠি টানিলা কইলাম। প্রেশার বার। ভাবি, হাছা, হাছা, এটা লাঠি লেগে যায়। কই আর যাও গি ভাইসাব। লাঠি লেগে যায়। যাও গি ভাইসাব। তে হাছা না নি, আমি মিছা মাতরাম নি, হে? লইয়া আইছে বুড়া বেটি একটা, তোমার ডরাইও না, ডরাইও না। এই, জেলা, জেলা, ইয়ো আয় না নি। জেলা হাজ করিলা তুফান আয় না। তুফান আয় না নি। যাগে কইলাম। যাইতে না নি? কিতা যাইতাম না? তুই যাইতে না নি, বললাম। ইয়াল্লা! এই! ইয়াল্লা, জেলা মালা মাথা দিল, এখন আমি কই যাইতাম? আরে যা। ইয়াল্লা, ই কোন বিপদো পড়লাম? হে, এরে, আইও না। দেখো চাইন রে বা সোনা, হে এক বায়দি অইলো মাথা গরম, আর এক বায়দি আরুয়া। কোন বায়দি থাকি গিয়া একটা বুড়া বেটি বিয়া করি লইয়া আইছে। হে, এরে, আইও না। আইও রে বা, আইও। কত বড় দৌড় দিছে। দেখছো প্রেম? বললা, প্রেম বাড়ছে কিনা? আচ্ছা। তুমি চিন্তা করছো। চিন্তা করছো তুমি। এরে, হুনো, কই গেলা? ও মনা দুষ দিবায় আর কারে রে, মনা দুষ দিবায় আর কারে রে, আইজ মনার অন্তরে ধরলো গুনে। ও ইসলাম ভাই, কই আগর মতো তো আর জিয়াফত উফত হয় না, অনুষ্ঠানও হয় না বড় করি এলাকার মধ্যে। ওই, এলাকাত তো বাক্কা দিন ধরি কুনু বিয়া শাদি হয় না, কুনু অনুষ্ঠান হয় না। ইলা কতদিন চলবো কছাইন? বিয়া শাদি যদি এলাকাত না, অনুষ্ঠান না হয়, আমরাও যাইতাম পারতাম না, ই ফুর্তি আমোদও করতাম পারতাম না। ওই, তো অখান তো চিন্তা করি পাই না যে অখন কিতা অইলো, আগর দিন আর অখন নাই ভাই। ওরে ভাই রে, বিয়া শাদি কিতা মানষে দেয় না নি বে ফুরি ভাতিজি? দে তো বিয়া, ইতা সেন্টার মেন্টারও দিলায় ভাই, বুঝছো নি? আর আমরা তো দাওয়াত পাই না সেন্টারও, বাড়িত অইলে তো পাইলাম অনে। আর জিয়াফত অইলে তো দাওয়াত না দিলেও চলে, মসজিদর মাইকো কইলো অনে, আমরা গিয়া খাইলিলাম অনে। ওরে ভাই, ইতা আগর দিন ইতা উঠি গেছে, অখন ইতা তো দাওয়াত উওয়াত মানষে কেউ কেউরে দেয় না, বুঝছস নি? অখন কিতা করবায়? অখন আমি গান একটা কই হুনো। আমার জনম গেল ভুলে ভুলে কইরা পিরিতি। বাহ। যে সুন্দর গান গাইরা। তুমরা ইনো বইয়া কিতা করো বেটাইন? অউ তো বইয়া সময় কাটাইরাম আর গান উন গাইরাম, বুঝছো নি? ও, সময় কাটাইরা আর গান উন গাইরা। গাঁও দেশর কুনু খবর রাখরায়? কেনে, কিতা অইছে চাচা? বিয়াও লাগছে নি? বিয়াও লাগছে? বিয়ার খবর হুনে যাইতো ফাল মারি উঠে খালি তাই নাকি তো গিয়া রুশ দি। বাক্কা দিন তাই খাইরাম না বা চাচা। না, বুঝছি, তুমি ঘটক মানুষ। আমরা তো কইছি বিয়া শাদি মনো ঘটটা লাগাই দিছো। আমার ঘট খালি আমার কপালো নাই, আমি পারতাম না লাগাইতাম, বুঝছো নি? কেনে? ও কেনে কথা কইরা নি বেটা? অখন তো মনো করো বিয়া শাদি তারা তারা মিললেও মনো করো বিয়া করিলায়। ফোনে যোগাযোগ করিয়া কিতা কইতে বুঝছো? ওইখান একবার ঠিক কইছো। কে বা বিয়া করলো? কে কইরে নি বেটা? ওই যে তেরা মিয়ার ভাই ছোট মিয়া, ওগুনু বিয়া করিয়া বুড়া বেটি এগু লইয়া আইছে। ই কিতা কও বা চাচা? ছোট মিয়া আমার বন্ধু মানুষ, বিয়া করলে তো অন্তত পক্ষে আমারে কইলো নে বা। আসাইলে রে বেটা, হেই, কাম পার না হে তুকাইয়া, তোরে কইতো, হে তার বাড়ির মানষরেও কইছে না। ও কিতা কও বা চাচা, তার বাড়ির মানষরেও কইছে না, তে কাম কিতা নিজে নিজে বাড়াইছে নি? ওই বেটা, হে তার নিজে নিজেউ কাম বাড়াইছে। আর এমন কাম বাড়ানি বাড়াইছে, বুঝছত নি কিতা কইরাম তুমরারে? কাম বাড়ানি কুনু তার গতি আমি ঠিক পাইলাম না, তার মাথা যেন কি কাম করলো না। হে বয়স তার কত, বিয়া করিয়া লইয়াছে বুড়া বেটি। ই কিতা কও বা? তুমার কথা আমার বিশ্বাস অর না রে বা। ইলা কুনু কাম ছোট মিয়া করতো না, অন্তত পক্ষে তার লগে চলি বিধায় তারে জানি বা আমরা। ওই, ওই, আমি তার বরাত অকল করছি, তুমি কইরা ইলা কাম হে করতো না। গিয়া দেখিয়া আউগি, যাও, যাও। তার মার বয়সী বেটি এগু লইয়াও বাড়ি যা। আচ্ছা, মনে হয়, ওই, ওই। ও কিতা কও বা চাচা রে বা, আমার তো আসলে একিন অর না। একিন আইবো কিলা তে? গিয়া দেখগি যা, গেলে তো বুঝবে হে কিতা করছে। আচ্ছা রে বা, তুমি যখন কইরায় তে একবার গিয়া দেখমুনে, হে কিতা হাছাউ বিয়া করলো নি বুড়া? গিয়া দেখি, ইনো আমার কুনু সমস্যা নাই। বুঝছো তো, বিয়া করতো বেটা, তার বয়সর লগে মিলাইয়া করতো। ওই, ওই, তার বড় করলে অইবো। ওই, ওই, ও করিলিছে, তার মার বয়সী বেটি, বুঝছো তো, 50 বছর বয়স অইবো বেটি। ইয়াল্লা। শরম করের আমার। আচ্ছা চাচা, অখন কই যাইতায়? আমি যাইতাম আমার একটু দরকার, বুঝছো না, আর ওই করে চিনি পান, ও কোথায় গিয়া কাটাই। তুমরা মনে মনে কইতায় পারো আমারে, আমি তার ঘটকালি মিলাইয়া বিয়া দিতাম পারছি না, মুই বড় কথা আর বদনাম করলাম, বদনাম নায় রে বাবা, অকল দেখলে তুমরা বুঝবা। ওই যে বা চাচা, আমি বিশ্বাস করছি তুমার কথা, বুঝছো নি? হে বিশ্বাস করউক না, আমি করছি। আমি রে বাবা হুনিয়া বিশ্বাসী নায়, আমি দেখিয়া বিশ্বাসী। আমি দেখলে তো বিশ্বাস করমু যে ছোট মিয়া কাম করছে। তুমি বিশ্বাস করবায় কিলা তে, তুমি না ওগুলো বলো তুমার বন্ধু। পাতি দেও না, হে বুঝিলিছে, তুমি বুঝরায় না। যাও, তুমি গিয়া দেখো, যাও, নিজর চউখে। চাচা, মিছা মাত। আচ্ছা রে বাবা, যাও। যাও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কারবারি করো, কারবারি, তাই মিছা মাত। কিতা গো সুমি আফা, ভালা আছো নি? অয়, আছি, আলহামদুলিল্লাহ, ভালা আছি। ভাইরে যে বিয়া করাইলায়, মুখখান দি কইলায় না গো আফা, বুড়া বেটিরে যে বিয়া করাইলায়। ভাইরে বিয়া করাইছি, বুড়া বেটি বিয়া করাইছি, কিতা মাতরায়? ওই, ছোট মিয়া ভাইরে বিয়া করাইছইন না নি, বুড়া বেটি? ছোট মিয়া ভাইয়ে বিয়া করছইন না নি বুড়া বেটি? হুনো। তাইন তো অখন বুড়া বেটির জামাই। রাস্তাঘাটে ইতা ফাজলামি করিও না। আমার ভাইর বিয়া অইছে, আমি নিজেও জানি না, আমি অউ যাইয়ার। ফাজলামি করাম নি আমরা? তাইন বুড়া বেটি বিয়া করছইন, তে বুড়া বেটি বিয়া করছইন, ইখান কইতাম না নি? যেখান সত্যি ওখান তো কইলাম আমরা। আমি একটা জিনিস বুঝিয়া পাইলাম না, আমার ভাইয়ে বুড়া বেটি বিয়া করউক না জোয়ান বেটি বিয়া করউক, ইতাতে তুমরা কিতা করতায়? তুমরা মাথা মুড়ায় কিতার লাগি? ইয়া আল্লাহ রে গো বইন, মাথা মুড়াইবো না নি? যততার পরও ছোট মিয়া আমার বন্ধু মানুষ আছিল, একলগে চলাফিরা করতাম। অখন হে বুড়া বেটি বিয়া করছে, তার লগে কিতা সম্পর্ক রাখা যাইবো নি? রাখিও না, তো সমস্যা কিতা? তুমারে কেউ কইছে নি বন্ধুত্ব রাখতায়, সম্পর্ক রাখতায়? আইছে নন লাম্পা লাম্পা মাথা। আচ্ছা গো সুমি আফা, আমরা বাড়িত বিয়া লাগলে সব সময় আগে তুমরা বাড়িত গিয়া আমরা দাওয়াত দেই, তুমার জামাইর বাড়িতও গিয়া দাওয়াত দেই। আর ছোট মিয়া ভাইর যে বিয়াটা দিলায়, দাওয়াতটা দিলায় না যে, ইটা তো ঠিক করলায় না। দেখো চাইন, দেখো চাইন, একতরফা যেন মাত মাতে রে, হ্যাঁ? তারে যে আমি অতীত থাকি বুঝাই পারি, বুঝের নি। আমি নিজেও বিয়ার দাওয়াত পাইলাম না, তারে আমি কিতা বিয়ার দাওয়াত দিতাম গো, হ্যাঁ? এই বেটা, বিয়াক্কলর লাখান মাতস কিতার লাগি? ছোট মিয়া একলা একলা বিয়া করছে, দাওয়াত দিত কিলা? ও ভাই, ইখান তো আমি ভুলি গেছি, আমার মাথাত নাই। আচ্ছা গো আফা, অখন কও চাইন, মান ইজ্জত বাঁচাইতায় কিলা, বুড়া বেটিরে যে বিয়া করাইছো? কও, মনটায় কিতা কয়? একটু আগে কইলাম যে তাইন বিয়া করছইন, আমি নিজেও জানি না। আমারে উল্টা কর আমি বুলে বিয়া করাইছি, তে কি জাত মাত, হি? আচ্ছা, এই একটা জিনিস বুঝলাম না, আমরার মান ইজ্জত বাঁচবো না মরবো না ডুববো, ইতাতে তুমরা কিতা করতায়? তুমরাও তো মাতো কিতা লাগি বে? আমরা তো মাতি গো আফা, বুঝছইন নি? আপনারার বাড়ির নাম পড়ি যিবো যে বুড়া বেটির জামাইর বাড়ি, বুঝছইন নি? আমরার এলাকার মধ্যে একটা ঘটনা অইছে, আমরা তো বুঝইন না নি, এর লাগি জ্বলের, মান সম্মানও ধরের না নি, এলাকার বদনাম। ওই, এলাকার বদনাম, তুমাতান বদনাম। আমরা ঘটনা ঘটাইছি, আমরা চিন্তায় আমরা বাঁচলাম না, তুমাতান বদনাম লই আমরা আরেক চিন্তা করতাম। আমরার তো খাইয়া দিয়া কুনু কাম নাই। আমার ভাইয়ে বুড়া বেটি বিয়া করউক না, আধা বয়সী বেটি বিয়া করউক না, জোয়ান বেটি বিয়া করউক, ইতাতে তুমরা টেনশন করো কেনে? আমি বুঝি না, হি? তুমরার দেখি ঘুম হারাম অই গেছে, কিতা লাগি? হুনউক্কা তে আমি কই, আপনারার বাড়ির সাইনবোর্ড একটা পড়ি যিবো, ছোট মিয়া ভাই বুড়া বেটিরে বিয়া করছে, বুড়া বেটির জামাইর বাড়ি। তো তুমাতান সমস্যা? আমরার বদনাম। কিতা বদনাম? এলাকার বদনাম। ওরে বাপ রে বাপ, যার বিয়া তার খবর নাই, পাড়া পড়শির ঘুম নাই, যাও চাইন না ভাই। আমরা তো এক এলাকার না নি। বালা মাতলে অখন তারার বুড়া ধরবো। অয়, অয়। তুমরা বালা মন্দ কও, তুমরাও বুঝো। তুমি তাইন আমরার এলাকার বদনাম আনলায়। দেখরায় নি, মুখর উপরে মাতিয়া গেল গি, তারার আবার কিওর বদনাম? ও তুমরা লাখান কিছু মানষর লাগি মানষর ফির বাড়ো। ইলা মাতো কেনে? ইলা মাতো কেনে? তুমি কি কামটা করছো? হে কি কামটা করছে? হে তার, হে সিধা। ও হে সিধা নি? তাইন তো আড়ুয়া মানুষ, ইতার লাগি আড়ুয়া আমি একটা কাম করি দিছি। এ পরে মানিয়া নিলাম গিয়ে, মানিয়া নিলাম গিয়ে, তার লগে যদি কাটতো, তার মার বয়সী বেটি বিয়া করি দিছে। তুমি বুঝতায় তুমি কিতা করছো, হ্যাঁ? ও যে তানরে যে বাড়ি থাকি খেদাইয়া দিছো, হ্যাঁ, হারা গাঁও বেটি ওগুলো লইয়া আটিয়া আটিয়া যাইবা, মানষে জিগা করবো, "ও বা তোমার কে?" তাইন তো আড়ুয়া আড়ুয়া কইবা আমার বউ। মানষে লইয়া কিতা করবো, খিজালতি করবো, টিটকারি মারবো। কিতা বুঝবে? আরো চিন্তা ফালি দিলি। সবে ডাকবো অখন, বুড়া বেটির জামাই, বুড়া বেটির জামাই। দেখো না, তোমার তান বাড়ির একটা সিল পড়ি যাইবো, বুড়া বেটির জামাইর বাড়ি। ই কিতা কস বে? মানষে ছিড়াইবো নি, বুড়া বেটির জামাই কইয়া? ইয়া মাবুদ, ছিড়াইবো। ছিড়াইবো না তে, হ্যাঁ? ছোট ভাই কি কামটা করছইন? দুনিয়ার বেটিন্তর আকাল আছলো, বুড়া বেটি একটারে বিয়া করি লই আইছইন। আর তাইনও কি বুঝতা? দিলাইলা বাড়ি থাকি খেদাই। ঠিক আছে। জাদু আইয়া রোকা। ওটা দি বাড়ি, তার নলা ভাঙ্গিয়া সিধা অনো তো ঘরো লুলাইয়া থাকবা। আবার অইয়া যিতারা, শেষ। মানে কিতা, তুমি তোমার ভাইরে মারি দিতায়? মারতাম না। মারতাম না। লুলা বানাইয়া রাখমু, লুলা বানাইয়া। হয়তো মাগনা খাবাইরাম, ঘরো থাকিয়া খাউক্কা। খালি বেটিরে কিতা করবা? জাহান্নামে যাও। জাহান্নামে যাও। ওই, ওই, তোমার ভাইয়ে পাপ করছইন, আর অখন তুমি কইতায় জাহান্নামে দিবা। ওই। ভাইসাব, ইতা আমি কিতা শুনলাম, হি? ও বইন, ও বইন, তোরে তো ভাইয়ে শরমাইয়া ফোন দিলাম না। বিরাট ঘটনা ঘটি গেছে। আমি তো শুনছি। কিতা গো? ঘটক রজব আলীয়ে কইলো, ছোট ভাইয়ে বুলে বুড়া বেটিরে বিয়া করিলইছে, ইতা হাছা নি? ও হুনো, হুনরায় নি, হ্যাঁ? আফার বাড়ি পর্যন্ত খবর গেছে গি যে বুড়া বেটির জামাই। তার মানে ঘটনা হাছা। ভাইসাব, ইতা হাছা নি? তবে ঘটনা হাছা নি? তুই ওর বইন তোরে কিতা কইতাম? তুই যখন আইতে আমার এখানো, তুই বুরকা ফিন্দাইলে না কেনে? কেনে বুরকা ফিন্দাম কেনে আমি? তুই কুনুগে চিনলো না নে, মাতিলো না নে, বুঝছিস? ওরে বাপ রে বাপ, যারা চিনার এমনেও চিনবো, বুরকা ফিন্দা লাগতো না। আমি আওয়ার পথে কত শরম পাইছি তুমি জানো নি? বুড়া বেটি একটা বিয়া করি লই আইছে ছোট ভাই। আচ্ছা ভাই, আমি একটা জিনিস বুঝিয়া পাইলাম না, হি? তোমারে যে ছোট ভাইয়ে পাগল লাখান ডরাইতা, হি? তোমার চউখেদি চাইয়া মাততা না, এই নি সাহসটা করলা কিলা? দুষ্ট অগুর। কেনে? দুষ্ট অগুর। কিতা গুসা উঠছে, আমি তারে দুইটা মারছি, রাগ করিয়া গেছে গি, 2 দিন অই গেল। আচ্ছা, হে তাই ভাবি, ভাবি মার সমান, তাই আটকাইতো আছিল না? ওই, তুমি তো আটকাইতে আছলা, ফিরাইতে আছলা, ভাইরে বুঝাইতে আছলা। ও বইন, আমি পারছি না গো বইন, ছোট ভাইরে মান সম্মান ইজ্জত যাইবো। আটকাই। আচ্ছা, অইছে তে, আল্লাহ মাবুদ, তুমি ইবা এখন অ্যাকশন দিও না, যেবায় যার মিটাইতে হবায় মিটাও গিয়া যাও। ও তো, তার তো খাইছলত। সবাই সব দুষ করবা, সবার উপরে রাগ না মিটাই, পরে কি আমার উপরে মিটাই। আচ্ছা গো বইন, অইছে। ইয়াল্লা, আমি রাস্তা মুখা আইছে, মাইনষে খালি জিকায় যে কিতা করের গো। তোমার ভাইয়ে কি কামটা করলা, বুড়া বেটি বিয়া করলা, জোয়ান বেটায়। আফা, বিশ্বাস করো গো বইন, তুমি আমারে ভুল বুঝিও না। আমি ছোট ভাইরে কিন্তু আটকানির চেষ্টা করছিলাম, কিন্তু ছোট ভাই আমার কথা রাখছে না। বুড়া বেটির জামাই কইতো না নি। আমরা গাঁওর যে বুলবুলির মা লাখান লাগে। ইয়া খোদা, আল্লাহ, ইতা কিতা করলো গো? তার লাগি কিতা বেটিন্তর অভাব পড়ছিল নি, হি, গাঁওর মাঝে? আমরা যে ছোট ফুফু গো, ছোট ফুফুর লাখান বয়স। ইয়া মা, ইয়াল্লা, ও ভাইসাব। আর ভাইসাব ডাকিয়া কিতা করতায়? বুড়া বেটির জামাইয়ে করলোটা কিতা? করলোটা কিতা? বুড়া বেটির জামাই? বুড়া বেটির জামাই আবার কে? ইয়াল্লা গো সোনা, তুমিও বুঝো না। ছোট ভাইর কথা কইরা, ছোট ভাইয়ে বুড়া বেটি বিয়া করছইন না নি, তাইলে তো তাইন বুড়া বেটির জামাই। আল্লাহ, আল্লাহ, কই যাইতাম হি? এখন তুমি তাইন যদি ছিড়াছিড়ি করো, তে বাইরা মাইনষে কিতা করবো, হি? খালি আমরা ডাকামি। এলাকাত মোটামুটি ডাকিল কিন্তু কিগু? বতুর বউ আইছে, নুরেসার মা আইছে, হি? আজমলর বউ আইছে। আজমলে বিয়া করছে 3 দিন অইছে না, ও নয়া বেটি, ইয়া তুকা বুড়া বেটির জামাই। আচ্ছা ভাইসাব, অখন ইতা বাদ দেও, অখন কিতা করতায় তে? আর কিতা করতাম? আমি তো রেডি, দেখো, ভাই, পজিশন লইয়া তো রেডি। সোনা জাদু আইবা, তোমার আপন ভাই আইবা, বাপ রে বাপ, তার নলে উলা ভাঙ্গিয়া করো, করো, তুই মুখ আনতে, বুঝাও। তোমার জামাইরে বুঝাও, মাথা গরম করে কুনু লাভ অইতো নায় রে। হুনো ভাইসাব, অখন যদি তাইন পঞ্চায়েতর কান্দাত যায় যে আমার বিয়া আমি করছি, আমার বউ লইয়া আমি বাড়িত আইছি, তাইন আমারে ফিরাই রাখে, তখন তুমি কিতা জবাব দিবা? তানর বাড়িত তাইন বউ লইয়া আইছইন নি? বুঝিয়া হুনিয়া মাতো, মাথা ঠান্ডা করিয়া মাতো। দূর যা, ই সাহস করতো না আমার ভাই। কেনে সাহস করতো না? বুড়া বেটি বিয়া করি লইয়া আইছে সাহস করিয়া। তোমার ভাইয়ের যদি সাহস না অয়, বুড়া বেটির মাথাত কিতা বুদ্ধি নাই নি, হে? বুড়া বেটির অইলে ফাকনা বুদ্ধি, বেটিয়ে কুনু একটা কাম ঘটাইবো, দেখো নে। ওই, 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 বেটি যেটা ফাকনা, তার বুদ্ধি তো ফাকনা থাকবো। ফাকনা না অইলে জোয়ান বেটারে বিয়া করে কিলা বেটিয়ে, হি? কত বড় চালাক। পটাই লিছে, জোয়ান বেটারে তো পটাইয়া বিয়া করতে পারছে। ও ভাই, মনো ফাঁসাই লিছে নাকি তা আমার ভাইগুতারে কুনু লাখান? না, হেইখান ঠিক কথা কইছো তুই। এই বুড়া বেটিয়ে আমার ভাইরে ফাঁসাই লিছে। অতদিন আমারে কইছে, "ভাই, ভাইরে ভাই, আমি ফুরিরে বালা পাই।" তার ভাবিরে দেখো আর। হি? ফুরির বয়স কত? 18 বছর। তে 18 বছর, 50 বছরর বুড়ি অইলো কিলা? আমি তো আমার গজাই লিছে। ভাইসাব, অউ তো তুমি বুঝছো। আমরার ভাইগু অইলো আড়ুয়া। আড়ুয়া অয় না নি, তারে ইজিলি ফাঁসাই লাইছে বেটি অগে। অয় ছোট আফা, আমারও নানি ইখান মনো অয় যে বেটিয়ে ছোট ভাইরে ফাঁসাইলিছে। আর অউ তানরে দেখো না, অউ যে লাঠি ইখান লইয়া তাইন বেটাগিরি দেখাইরা, তানর ছোট ভাইয়ে যুদি অউ বুড়া বেটি অগুরে লইয়া যুদি পঞ্চায়েতর কান্দাত যায়, আর তারা যুদি বাড়িত আয়, তানর ইজ্জত সম্মান আর থাকবো নি? লাঠি? লাঠি কই? লাঠি উঠে নাই। অউ তো লাঠিটা ইটা করি ফালাইলায়, হ্যাঁ? তে আর আগে কেনে বাইরে লাঠি লইয়া দৌড়ানিত লাগলায়? তুমার অউ রাগর কারণে তুমি সবটা ধ্বংস করবায়, জানো নি? সবটা খুয়াইবায় তুমি অউ রাগর কারণে। কত করি কইলাম যে আনিলাইছইন তো কিতা অইছে? অখন আনিলাইছইন, আমরা কিচ্ছু করতাম পারি না। না, না, বুঝিয়া মাত আছে না নি, কুদাকুদি মারামারি করি কুনু লাভ অইবো? অন কিতা করতায় মাতো? কিতা করতাম অইবো? এটা পরামর্শ দেবে। তুমারে আমি পরামর্শ দিতাম? আমার তো মাথায় কাম করে না, আমি কিতা কইতাম? আচ্ছা, এক কাম করি, ও ভাইসাব, আমরা তানরে ফোন দেই, ফোন দিয়া কই, ছোট ভাইরে। ছোট ভাইরে ফোন দিয়া কই, "ছোট ভাই, তুমি এক কাম করো, বিয়া করছো, আচ্ছা, আমরা বুঝছি, তানরে বাড়িত লইয়াও, আমরা বইয়া বুঝিয়া অনে মাতি একটা ডিসিশন লইমুনে, ঠিক নায় নি?" বাড়িত আমার বাড়িত না, বাড়ি না। আল্লাহ, হিখান তো বাদর কথা, আগে আমরা বুঝি বিষয়টা কিতা লাগি বিয়া করলা, কোন কারণে বিয়া করলা, বুড়া বেটিরে। একবার তো নি। ও একবারও বুঝতায় না নি? এটা যত তুমি দেরি করবায়, অত আরো দেখবায়, অউ গ্রাম থাকি হউ গ্রামো যাইরো। পঞ্চায়েতে অতখান জন করিলতো পারছে। পঞ্চায়েতর গেছে যাইবো গি? পঞ্চায়েত যদি ফেল মারি দেয়, তে কিন্তু কোর্ট পর্যন্ত যাইবো গি, থানাত যাইবো গি। ইয়াল্লা, কত বড় অইবো তুমি বুঝরায় না। ওই, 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 ঠিক আছে। আচ্ছা, তে গরো, ফোন দেই। আও, টেনশন করো না, তুমি আও। তুই যা, তুই যা। লইও। পয়সা তুমি লইও, করো, জলদি আও, জলদি আও। আও। ও ফোন দিত, কও, ফোন দিত, পঞ্চায়েত দলা করি দিব। এর আগে পঞ্চায়েত দলা করি দিব, কও, ফোন তুমি কুনু সময় ঠিক অইতা না, তুমার অউ রাগর কারণে তুমার ইজ্জত সম্মান। মাইয়ে ললি লাঠি লইলি মন্তরবাদী, জানি রাখি। মেজাজ গরম করি দিছ। কত বড় কামটা করছে বাসা। এরে, এরে। হ্যাঁ, কিতা, কিতা, কিতা? কিতা অইছে তুমার? তুমি যে ইনো বইলায়, ইনো এই যে বইলায়, আচ্ছা। তুমার তো কুনু চিন্তা জ্ঞান নাই। তুমারে হেতুকু আমি কইলাম, বুলে, "এরে, বিয়া শাদির ব্যাপার, বালা করি বুঝিয়া সিদ্ধান্ত নেও। তুমার ফ্যামিলিয়ে মানবো কি না, ইটা বালা করি জানো। তার বাদে তুমি আমারে বিয়া করিও।" ই সময় কি বেটাগিরি দেখাইলায়? আর অখন যে তুমার ভাইয়ে দৌড়াইয়া লাঠি দি দিলো বার করিয়া, ইনো যে আইয়া গাড়িয়া বইলায়, অখন দেখি কুনতা লড়ো উড়ো না, কিতা করতায়? খাড়াও, খাড়াও, খাড়াও। তুমরার তো অইলো গিয়া অউ একটা জিনিস, খালি গেনার, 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 গেনার। যে কুনু একটা বিষয় ঠান্ডা মিজাজে করতে তো। বিড়িটা শেষ করিলাই, বিড়িটা শেষ করিয়া মাতলাম। এবং সুখ টান দিলাম, সুখ টান। কই বিড়ি? হায় রে বাবা, তুমি দইরা নিতায় পারো আমার আতো একটা বিড়ি। এর কারণ অইলো, অখন বিয়া শাদি করছি, পকেটো 1 টেকা নাই, একটা খানা কড়িও নাই, বুঝছো? আশপাশে কুনু দোকান দাকানও নাই, আমি যে বিড়ি একটা লইয়া খাই, এর লাগি তুমি মনে করতায় পারো আমার আতো একটা বিড়ি আছে, বুঝছো নি? তুমি দেখি বিড়ি লইয়া অখন ব্যস্ত অইগেলায় গি, তে আমরা অখন যাইমু কই? হি, তুমার দেখি কুনু চিন্তা টান নাই। হায় রে বাবা, ইখানো অখন অত গম চিন্তার দরকারটা কিতা? আমি তো চিন্তা করি পাই না। যেখানে রাইত, সেখানে কাইত। ও তুমি কিতা মাতো? আমরা অখন আছি কই চাইছো নি? উপরে চাইয়া দেখো। কই আর আছি? আগানে বাগানে খোলা আকাশের নিচে আছি আমরা। পৌষ মাস শীতর দিন, ইনো রাইত খান আমরা থাকমু কিলাখান? আর ই খোলা বাগানো আগানো কিতা মাতো ইতা তুমি? হায় রে বাবা, আমি তুমারে একটা জিনিস বুঝাইতাম পারি। একটা জিনিস তুমি চিন্তা, আমি চিন্তা করি পাই। এর লাগি অইছে প্রেম পিরিতি করবার আগে না, একটু স্ট্রং অওয়া লাগে, বুঝছো নি? একটু স্ট্রং থাকা লাগে। অউ যে প্রেম পিরিতি কইরা আমরা বিয়া শাদি করছি, প্রেমর বিয়াতে একটা টান টান উত্তেজনা থাকতো। তুমি কেনে বুঝো না? ও কিতা মাতো তুমি? ই টান টান উত্তেজনা থাকতো কেনে? হায় রে বাবা, টান টান উত্তেজনা থাকতো কেনে? অউ জিনিসটা তুমারে আমি বুঝাইতাম। তুমি আমি প্রেম কইরা বিয়া করছি, তুমার আমার বিয়া একটা ইতিহাস রচনা অইতো না? একটা ইতিহাস যুদি রচনা না অয়, তে কিলা কিলা লাগে না, কও চাইন? অউ যে আমার বাড়িত গেছি, আমার বাড়িত যাওয়া বাদে আমার ভাইয়ে কিতা করছে? লাঠি বেন্দা দি দৌড়াইয়া দিছে, ঠিক আছে না? অখন যুদি তুমার বাড়িত যাই, তুমার বাড়িত যাওয়া বাদে তুমার ফুরুতা ফুরুতা লাঠি বেন্দা দি দৌড়াইয়া দিবো, এরপরে দুইও পক্ষ একটা মাইর অইবো, এরপরে কিতা অইবো? কিছুদিন পরে তারা দুইও পক্ষে আস্তে আস্তে মাইনা নিবো। অটা অইলো গিয়া রচনা। ও কিতা মাত মাতো তুমি? ওই, ওই, ওই। আমি তো চিন্তা কররাম, আমি কিতা বালা মানষর লগ ধরছি না কুনু পাগলর লগ ধরছি? কিতা মাতো তুমি ইতা? তুমার কিতা আমারে পাগল লাগে না? তো তুমি টেলিফোন আইছে, টেলিফোন আইছে। আমার বইন সুমির নাম্বার। রিসিভ কর। ওয়ালাইকুম সালাম। কিতা গো বইন সুমি? আছি গো বইন, আর কই গো বইন, তা আগানে বাগানে। তোর ভাবিরে লইয়া আগানে বাগানে আছি। কই আইতাম? তোর বাড়িত নি? আমরার বাড়ি? প্লিজ, প্লিজ বইন না। অইতো নায়, বড়, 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 বড় গুন্ডা মারুফে চলাই। তোর ভাইসাব তেরা মিয়া। ওই আমারও ভাইসাব, ঠিক আছে? খালি তোর পাইছাম না। ওই, তেরা মিয়া তোমারে আমার বেন্দা দি দৌড়াইয়া দিছে। বাঁশ, অত বড় বাঁশ দি দৌড়াইয়া মারছে আমার। ওই, বাড়িত আইতাম। রিস্ক কিন্তু তুমি নিবায়। তোমার উপরে ভরসা করিয়া কিন্তু আমি আইমু। আমার উপরে কিন্তু একটা চটির বাড়ি পড়তো পারতো না। এই যে বড় গুন্ডা, বড় গুন্ডা যে চলছে, বড় গুন্ডায় আমারে এবং আমার ওয়াইফরে কিন্তু একটাও মারতো পারতো না। তোমার মারতো না, একটাও কিন্তু মারতো পারতো না। আমি আইতাম। Yes coming, yes coming, আমি আইতাম, আমি আইতাম। ওকে, ওকে, ওয়ালাইকুম সালাম। কে? আমার বইন হুরুগো। সুমি, সুমি। আইছে, আইছে, আমরা বাড়িত আইছে। ওই, ওই। আমরা বাড়িত আইছি, আইয়া তাই কোর্ট, আমরা যাইতাম। তাই সম্পূর্ণ দায়ভার তাই নি। তাই রিস্ক, আমরার উপরে আর কুনু প্রবলেমেটি অইতো না। বুঝছো? না, আর কুনু ধরনর প্রবলেমেটি অইতো না। আমরা এখন গিয়া ডাইরেক্ট ঘরো হামাইতাম। আর ঘর সংসার করতাম। বুঝছো? আইজ ময়নার গায়ে হলুদ হাই। তুমি অত হাই হুতাশ করিও না, বাদে বেমার পড়ি যাইবা না, বও। কয়টা বাজে? তো বাজে 3টা 2 না কত? 3টা বাজি গেছে। ও আল্লাহ, 3 ঘন্টা অই গেছে। কোন সময় তুমি ফোন দিছো? এখন আর নাম আসেনি। এলা ডরাইয়া মনে হয়, ভাইসাবে ডরাইয়া, না, ডরাইয়া। অন্য ওলা লইলু বে। থানা পুলিশ তো গেলে গই। না, কইছইন যেহেতু আইবা, তো আইবা। হিতা টেনশনো তুমি যাইও না। কোন মতে আনা, ঘরর ভিতরে আর সরি কইলু বলে। কিতা কইলা ভাইসাব? সরি কইতায়? তুমি কিতা বুড়া বেটিরে মানি লইছো নি? দুই যে আমি তো লাঙ্গিতাও তো বুকানি। হে, ইতা একটা কৌশলর মাত মাতরাম বে, বুঝছত নি? ঘরো হারাইলে তো তালা মারি দিমু, বারান্দি তালা মারি দিমু, বস শেষ। আও না। কইছলাম আমি একটা কথা। যেলা, যেলা হাজ করি যা তুফান। বুঝছো নি? কখন দেখছো নি? ফোন দিয়া কিলা বাইল দিরা? খালি welcome, welcome কররা। আমার গো সোনা সন্দেহ লাগের। কিতা সন্দেহ? যে বাইল দিয়া তারা বাড়িত নের, হেষে নি নিয়া গণধোলাই দেয়। দূরো গণধোলাই, তুমি গণধোলাইর গোষ্ঠী। গণধোলাই পরে তে আগে ছোট মিয়ার উপরে পড়বো, বাদে তোমার উপরে পড়বো। আচ্ছা, আও, তুমি আমার লগে আও। কিতার লাগি ফোন দিছো? আমারে তো বাড়িত আওয়া বাদে চাইর পয়সারও দাম দিলায় না। একটা কুত্তার মূল্যায়নও আমারে দিলায় না। দৌড়াইয়া দিলায়। লে, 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 হায়, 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 কইয়া দৌড়াইয়া। তখন কেনে আমারে ফোন দিয়া আনছো? কিতা? ই আমার আদরের কলিজার টুকরা, একমাত্র মায়ার বোন। তোমার ছোট না বড়? জানে কর। আমার ছোট। এক গ্লাস পানি খাইতাম রে। দেখো, আমার সালাম করতো। হ্যাঁ, সালাম করো। ফোন দিয়া আনছো তো, স্বাদ মিটছে তো। মিটাও, স্বাদ মিটাও, সালাম করো। সালাম পরে। ছোট ভাই, আমারে একটা কথা কও চাইন, হি? তোমার মার বয়সী বেটিরে তুমি কিলা বিয়া করলা, হি? তোমার বিবেকটা কই আছিল? বিবেকে পচন ধরেছে। Good question. সুন্দর প্রশ্ন করছো গো। এই প্রশ্নটা তো আমারে কেউ করে না। হ্যাঁ? ও যে আমি আমার ওয়াইফ, মানে আমার স্ত্রী লইয়া যে আমি বাড়িত আইলাম, পারতা তো ভাইসাবে আমারে ওই প্রশ্নটা করতা। কিতা করলা? ভাইসাবে এই প্রশ্নটা আমারে না কইরা বরঞ্চ বেন্দা লাঠি দি দৌড়াইয়া দিছইন বাড়িত। তাইন যদি আমারে ওই প্রশ্নটা করতা, আমি সুন্দর করি তানরে বুঝাইয়া কইতাম। বইন গো। অইছে তে, ভাইসাবে যে প্রশ্ন করছইন, ওখানোর উত্তর দেও, বেশি মাতো কেনে? প্লিজ, ভাইসাবে করছইন না, আফায় করছইন প্রশ্ন। Please, please. এখন অইলো গো বইন, একটা কথা আছে না, প্রেমের মরা জলে ডুবে না। আমি গো বইন প্রেমো পড়িয়া নানি, জলো ডুবি গেছি। তে আপনে যখন জলো ডুবি গেছইন, তে কিতা ইলিশ মাছর জাল দি আপনারে তুলতাম, না ছোট মাছর জাল দি আপনারে তুলতাম? কউক্কা। জি না ভাইসাব, ইতা জাল দি তো আমারে তুলতা পারতা না। আমি তো ইখানো পড়িয়া ফাঁসি গেছি। হ্যাঁ? ফাঁসি। ফাঁসি গেছো? ভাইসাব, কইছলাম নি আমি আমার ভাইরে ফাঁসানি অইছে। আমার আরুয়া ভাইরে ও বেটিয়ে ফাঁসাইছে, কিতা গো? আমার ভাইরে কেনে ফাঁসাইছো তুমি? জি না, আমি আপনার ভাইরে ফাঁসাইছি না। আমি যখন অডিও কলে মাতছি, ভিডিও কলে মাতছি, আপনার ভাইরে আমি কইছি, জিকায় দেখউক্কা, আমার বয়স 50 বছর। মিছা মাতরাম নি, তানরে জিকাউক্কা। না, ঠিক আছে ভাইসাব। কিতা বে খরাফ? 50 বছর কইছলা নি তাইন? জি, জি, জি। তাইন কইছইন, তান বয়স 50। আল্লাহ, আবার কইরা নি মুখে মুখে। এরপরে মজলে কিলা? 50 শুনিয়া কেনে আগ বাড়াইলে? ছি, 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 ছি। পাও কেনে আগ বাড়াইলে? আচ্ছা। কণ্ঠ সুন্দর। হ্যাঁ? কণ্ঠ সুন্দর। লাগছে 16 বছর, বুঝছইন ভাবি? তুই মুখ কান্তা বন্ধ করো। 16 বছর। ছি, তোমার ভাইসাবর সামনে তুমি কিতা মাতরায়? মুখো লাজ লজ্জা নাই? খাই দিছি সবতা। আচ্ছা, আচ্ছা, আমি আর মাততাম না। লাজ লজ্জা কথা কইরা নি? তাইন একবারে বেফাইসা। ফোনো মাতাত লাগলে 100 বার মায়া দিতা। আর আমি তো শরমাইয়া নাই একবারে। প্লিজ, প্লিজ, তুমি ই কথাটা ইখান কইও না। কেন আমার ছোট বড় ভাই বইন আছে, বুঝছো না? ইবায় যাওয়ার দরকার নাই। দেখো, লাজে লুয়া কুকুর অইযিরা, হে? তাই আমার সম্মান দেখাইরা। সম্মান, এই ছোট বড় তুই মানস নি? ছোট বড় যদি মানতে, তে নানির বয়সী বেটি বিয়া করস নি? খরাপ কুনানোর। অইছে ভাইসাব, মাত বাড়ানির আর কুনু দরকার নাই। কিতা মাততে হখান কও, দুষ কার তুকাইয়া বার করো। না, না, দুষগুন তুকাইয়া লাভ নাই, বুঝছো? দুষগুন তুকানির দরকার নাই, কারণ কেন আমি দুষী। আমি দুষী কিতার লাগি জানতায়? আমি দুষী অইলে আমি তান লগে যে সময় ফোনো মাততাম, ই সময় তাইন কিন্তু আমার লগে হাছা মাততা। তাইন কইতা তাইনর বয়স 50। আর তাইন যে মোবাইলর মাঝে একটা ফিল্টার লাগাইয়া মাততা না নি। আর অউ ফিল্টারর মাঝে আমি চাইয়া দেখতাম তান বয়স লাগে 16-17 বছর। একবারে young general. Young, young general অলাখান লাগে, বুঝছো নি ভাইসাব? আর কণ্ঠ একবারে চিকন 12 বছরর পুড়ি। তে যে সময় তুই দেখলে, বিয়া করার আগে তুই দেখছস না? অউ সময় তো দেখতে বয়সটা কিতা? অউ সময় face to face যখন দেখ অইলো, তখন তুমি কবুলটা কেনে কইলা আমি? না, না, আমি তো সরাসরি দেখছি না ভাইসাব। আমি তো ফোনে মাতিয়া বিয়া অউ সবটা ফাইনাল করি নিছি। সবটা ফাইনাল করিয়া না, কাজী অফিসো গিয়া খালি আমি কবুল কইছি, তাইন কবুল কইছইন, তান তো ঘুমটা দেওয়া আছে। কবুল কওয়া বাদে যে সময় তানরে জানি আমি লইয়া আইতাম আর মুখ বদলাইছি, অউ সময় দেখিয়া কইয়া আমি তো বুড়া বেটির জামাই। আচ্ছা নি। ভাইসাব, তো তার লগে সংসার করতা নি, ভাইসাব, আপনে? ভাইসাব, ও ভাইসাব। আপনে ভাইসাব ডাকইন না জানু, অখন আমি আপনারে ভাইসাব ডাকি। আপনে তার লগে সংসার করতা নি? উত্তেজিত অইও না তে। ভাবি, আমি যখন তানরে কথা দিলাইছি না, ভালোবাসা যখন কথা দিলাইছি, আমি তানরে বেইমানি করতাম না, আমি সংসার করতাম না। আচ্ছা, ঠিক আছে, তুমি যখন রে ভাই সংসার করতায়, তাইলে আইজ থাকি তুমি বাড়িত থাকবায়। কুন দিন থাকি আমার হউরে কইরা খালি বাড়ি পড়ি রইছে, আমি আমার বউরে লইয়া হনো যাইমু। আমি থাকমু ঘর জামাই অইয়া, আর তুমি বুড়া বেটির জামাই অইয়া থাকবায় তুমার বাড়ি। শেষ।